우리 TV의 비니입니다. 옆에는요? 미니죠. 왜 저한테 말라라 할까요? 부끄러운가 봐요. 말을 안 할게다. 제가 오늘 저번에 받은 제작자 퀘스트 이걸 다 깨왔어요. 이거 하루에 1시간쯤 하니까 그래도 다 깨지긴 하네요. 2일 만에. 저는 바로 그리고 저 1억 커니 모았어요. 1억 커니. 저는 비니님과 다르게 아무 말도 하지 않고 미션 맡기겠습니다. 이분은 무건 수행합니다. 자, 한번 받으러 가볼게요. 그리고 30지역, 그 다음에 7번째 선물 상자 얻어볼게요. ONTT 안녕! 대학이 뭐라고 하는데 모르겠어. 오, 아기벌이네. 요게 제작자예요. 제작자 이름이에요. 닉네임. 와, 신생아가 태어났어. 그렇군요. 오, 1억 커니 줬어요. 1억 커니? 1억 커니를 줬어요. 1억 커니? 1억 커니를 줬어요. 네. 오, 그럼 저가 한번 1억 커니 준 줄 몰랐는데. 한번 그러면 저가 이 무기를 사보도록 할게요. 무기 리뷰가 되어버렸네. 하하하. 무기 리뷰. 일단 이거 샀어요. 오, 와, 한번 반짝반짝거리는 거 봐라. 이거 보이세요? 이거 하고 이거 하고 이렇게 하고 빡! 이렇게 하고 10번 하면은 이게 여기에서 빡! 보이시냐고요? 보인다. 이거 보세요. 빵. 빨리 가방도 근데 바꿔야겠다. 비니비니 영상 보니까 왜 내 목소리만 작게 나오는 거지? 나도 목소리 크게 거야. 뭔가 살짝 입냄새 났어. 와, 상상도 못했는데 1억 커니를 줄 줄. 저번 영상에서 플래그 했는데 플래그가 지금 터지네. 저번 영상에서 설마 1억 커니 주겠어? 미션 하겠는데 이랬는데 진짜로 주네. 플래그가 통했다. 저는 오늘 처음 시작했습니다. 네, 근데 저가 버스를 태워줬죠. 그래서 저는 아주 좋은 오, 뭐야? 깜짝이야. 레전드 새싹인 줄 알았네. 깜짝이야. 아주 저처럼 재능 있는 벌을 얻었습니다. 그건 잘못 말하신 거고요. 아이고. 되게 금손이세요. 기프티드 다이아몬드 벌을 얻으셨어요. 자랑스럽군. 네. 저 가방 빨리 바꿔야겠다. 안녕하세요. 저 꿀만들기 중입니다. 안녕하세요. 가방 빨리 사야겠다. 가방 빨리 차니까. 안녕하세요. 저 옆에 보세요. 스케일이 다르시네요. 네. 또 목소리 크게 나올 거야. 보세요. 보시라고요. 보고 있어요. 빡! 저 그 위력 봤어요. 해집고 다녀요. 대박이에요. 이거 한번 이제 7번째 선물 받아볼게요. 여러분들은 보셨겠지만 저는 못 봤다고요. 한번 촥 여기 있죠? 여기 7번째. 오, 죽을 뻔했다. 한번 딱. 와, 얼마 만에 여는 거야? 호박고구마 지금 뭐 얻은 거지? 일로 오세요. 여기 레어 그 5구역으로 오세요. 뭔가 특이한 게 있어요. 달 새싹이에요. 문참 새싹. 좋은 거예요? 좋겠죠? 좋다 해드릴게요. 저가 다 부셔드릴게요. 이거 부시기 쉽지. 이거 너무 부시기 쉬워. 저 로열 젤리인가? 그걸로 아주 많은 걸 했어요. 로얄 젤리로 아주 많은 전적이 있죠.
로얄 젤리는 다 제 겁니다. 이제 이 로얄 젤리는 제 겁니다. 제 마음대로 여기서 쓸 로얄 수 젤리 안 있는 나와요. 겁니다. 네? 여기 로얄 젤리 많이 안 나와요. 아, 그냥 일반 싹이라 보시면 돼요. 아, 이럴 수. 저 이거 보고 레전드 새싹인 줄 알고 깜짝 놀랐어요. 와, 이거 왜 이렇게 빨리 차, 가방이. 왜 까부세요? 저 이제 좀 있으면 가방도 살 거예요. 혼잣말이군요. 네. 제가 말하는 거 좀 들으세요. 네. 저는 여기 있습니다. 잠만, 나 별의 여정 화이트. 또 누가 새싹을 심었대는데요? 무슨 새싹이요? 일반 새싹이요. 일반 새싹은 이 문 새싹은 뭔가 좋은 게 있나요, 따로? 문참을 줍니다. 문참을 많이 줘요. 아까 달의 부적. 그게 왜 문참입니까? 그거 한국어로 그대로 번역하면 문참인데. 그게 느리게 하세요. 저 느리다고요? 네. 아니, 님이 더 느리신데. 그죠? 저는 아무것도 안 하고 있잖아요. 그러니까요. 아무것도 안 하면. 저 열심히. 전 지금 가방 다 찼잖아요. 아, 그러시군요. 구름 쓰세요, 구름. 구름 쓰시라고요? 그 귀한 거를? 그 귀한 걸 그게 쓰라고요? 귀한 거예요? 그거 되게 귀한 건데요? 그냥 초보예요. 그거 되게 귀한 건데요? 님? 장난하세요? 레어 새싹에는 썼으면서. 레어 새싹엔 섰죠. 그건 방송 안 할 때고요. 주의. 벌침 몇 개를 사악한 별과 교환하기. 저 지금 130 몇 개 있어요. 벌침요? 139개. 벌침요? 네. 이거 빨리 좀 하세요. 님 가방 비우고 오세요. 아니 그러면 시간이 될까요? 네. 아니, 여기 잘하는 사람이 하나 들어왔으니까. 아니, 잘하는 사람 아니에요, 저 사람. 잘하지 못해요. 안 잘해요. 시간이 될까요? 네, 되죠. 안 갔다 올 거예요. 이런 시간 동안 갔다 오는 게 나을 것 같은데. 아니 혹시 모르잖아요. 이 시간 동안 한 번 갔다 왔을 것 같은데. 갔다 올까요? 님 마음. 알았어요. 가방 비우고 올게요. 어차피 지금 많이 남았어요. 근데 헬멧은 능력이 뭐예요? 헬멧이요? 저도 몰라요. 안 읽어봤어요. 고수분이 왔네요. 뻥이고요. 뻥치지 마세요. 미니님 진짜인 줄 알았죠? 네. 20만 남았어요 지금. 다 하셨어요? 아직 못 썼네. 이제 10만 남았어요. 터지려면. 네? 터지려면 10만 남았어요. 빨리 가겠네요. 네. 제가 좀 기다려드릴까요? 조금만요. 네. 조금만요. 기다리라고요. 그럼 걷고만 있을게요. 들어왔어요. 그럼 다시 할게요. 꽃길만 걷자, 빨리 비니야. 하세요. 비니야, 꽃길만 걷자. 근데 렉이 좀 걸리는 점 양해 부탁드리고요. 왜요? 양해 구하라고요. 양해를 해라. 경애를 해라. 양해를 안 하면은 구독, 좋아요를 해라. 이제 문참이 나옵니다, 여기선. 옆에서 고릴라 펀치님이 끄덕끄덕하고 계시는데. 고릴라 펀치가 누구예요? 고릴라 펀치예요. 아, 고릴라 펀치야. 왜 롤리오 젤리가 안 나와요? 로얄 젤리 여기 안 나온다니까요. 안 나온다 했잖아요. 나온다고 했잖아요. 한 개 가끔 나온다고 했잖아요. 진짜 거짓말 치고. 근데 못 믿겠네. 되게 이거
꽃가루가 잘 차요. 네. 저 이거 제대로 한 지는 그래 네. 몇 달 안 됐거든요. 네. 제대로 된 지는. 네. 지금 삐셨습니까? 삐셔이 뭐예요? 삐졌습니까? 고릴라 펀치님. 고릴라 펀치님이 많이 삐졌나봐요. 고릴라 피자가 뭐예요? 아니 고릴라 피자가 삐친 게 아니라 고릴라 피자가 끄덕거리고 있다고요. 여러분들, 근데 제작자 퀘스트 엄청 어려운 줄 알았는데 생각보다 쉬워요. 누가 어려운 줄 알았어요? 고릴라 펀치도 누가 어려워? 저 되게 물어보고 있어요. 어려운 줄 알았어요. 아 어쩌라고요래요. 고릴라 펀치님이. 오, 윈터. 웃긴 단일방이네. 사람이야. 오, 뭐야. 충전선 끊어질 뻔. 어쩌라고요? 저찌라고요. 어쩌라고요라고 지금 저기 고릴라가 말. 고릴라가 말아. 지금 분량이 어떻게 되지? 11분인데 벌써? 오, 까보세요. 이제 엔딩 멘트 치고 아우트로 찍고 마무리하도록 합시다. 벌써요? 벌써요? 지금 11분이에요. 영상 분량. 따따따딴 시 조용히 해. 고릴라 조용히 해. 뚠뚠뚠뚠 따다다단 뚠뚠 1호컨이 받았을 때 진짜 설렜는데. 뻥치고 있네. 진짠데. 고릴라 저희는 조용히 해. 아우트로 찍으러 오세요. 고릴라 조용히 해. 아우트로 찍으러 오라고요. 비니 아, 조용히 해. 오늘은 저희가 한번 끝났습니다. 제작사 퀘스트를 깨보고 7번째 고릴라 조용히 해. 선물을 받았는데 선물을 받아봤는데 어땠나요? 재밌었나요? 재밌었으면 구독, 좋아요 누르고 안 재밌었어도 눌러주시고 재미없어서 구독 취소 주시면 누를 건데요. 2번 눌러주면 취소되니까 2번 눌러주세요. 아니 한 번 눌러주세요. 구독과 좋아요 눌러주시고 그럼 저희는 다음 시간에 만나요. 안녕.